ލައްކަ މީހުން އާޓިފިޝަލްއަށް ޖަމާކުރަން. އާޓިފިޝަލްއަށް 1 ލައްކަ މީހުން ޖަމާވެއްޖެއްޔާ މިވެރިކަން ނިމޭނެ. އިނގޭތޯ؟ އެހެންވީމަ ހަމަ ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑު ގޮވާލާނީ ހުރިހާ ބޭފުޅުން ވަޑައިގަންނަވާށޭ. މުހައްމަދު ނަޝީދު ގޯހޭ، މުހައްމަދު ނަޝީދު ގާނޫނު އަސާސީއާ ޚިލާފު ވެއްޖެއޭ، ތިމަންނަމެން ކުށްވެރި ކުރަމޭ، އެކަން ހިތަށް އަރުވާލައިގެން ހުރެފަ، އާއިލާ މީހެއް ކާރި އެވާހަކަ ބުނުމަކުން ނުފުދޭ އިނގޭތޯ؟ ހަމަ އެބޭފުޅުން ވެސް ޖެހޭ ހުރިހާ ބޭފުޅުން ސިޓިން ރޫމްތައް ދޫކުރައްވާފަ ވަޑައިގަންނަވާށޭ އަޅުގަނޑުމެންގެ އާޓިފިޝަލް ބީޗަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ ބައިވެރިވެވަޑައިގަންނަވާށޭ، ހިނގާ ހިނގުމުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާށޭ. މީ ވަކި ސިޔާސީ ޕާޓީއެއް ނޫނޭ އިނގޭތޯ. މުޅި ދިވެހި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން މިހާރު މިއޮތީ މިކަމަށް ނުކުމެ. އުމަރު ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލި ފަދައިން އިނގޭތޯ، މި މުޒާހަރާގެ މަންޒަރުތައް ލައިވް ކުރުމަށްޓަކާ ދިޓީވީން ބޭނުން ކުރަމުން ދިޔަ ވީޑިއޯ ކޭބަލްއެއް މިރޭ ވަނީ ބަޔަކު ބުރިކޮށްލާފަ. އަޅުގަނޑު ފާހަގަކޮށްލަން މިއަދު ލީކުވެގެން ދިޔަ އޯޑިއޯއެއްގަ ރައީސް ނަޝީދު ވިދާޅުވި ކަމަށްވޭ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ބައުންޑްރީއެއް ފުލުހުން ކުރަހާ ދިނުމަށް އިނގޭތޯ. ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ގަދަ ބާރުން ހަނިކުރެވިދާނެތޯ؟ އާދެ، މީ އިނގޭތޯ، މީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ. މިހާރު ފުރަތަމަ މި ދަނީ، މިހާރު ޖުޑިޝަރީއަށް ދިމާ މި ދަނީ ދެއްތޯ. ޖުޑިޝަރީ ނިންމާފަ، ދެން އަންނާނީ މީޑިއާއަށް އެ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ އެއްކޮށް އިނގޭތޯ. އެހެންވީމަ، މުހައްމަދު ނަޝީދު މި ވިދާޅުވާ މި އުޅޭ އެއްޗަކީ، މުހައްމަދު ނަޝީދަށް ހަޑިވާ އެއްވެސް ވާހަކައެއް، ކޮރަޕްޝަންއާ ބެހޭ އެއްވެސް އަމަލެއް، އެ ސަރުކާރުން ހިންގާ ރާބުއިން، ޑްރަގާ ބެހޭ މައްސަލަތައް މިކަހަލަ އެއްވެސް ވާހަކަ އެއްވެސް ގޮތަކުން ދައްކާ ނުވާނެ އިނގޭތޯ. މީ މި ހަގީގަތަކީ އިނގޭތޯ. މި ދަނީ ހަމަ ސީދާ ފުލް ފްލެޖް ޑިކްޓޭޓަރޝިޕަކާ ދިމާލަށް އިނގޭތޯ. އަޅުގަނޑަށް ހަމަ ޔަގީން އަޅުގަނޑު ތެރޭގަ ތިއްބެވި ތައުލީމީ ބޭފުޅުންނަށް އިނގޭނެ ހިޓްލަރު އައި ގޮތް. އެންމެ ކުޑަމިނުން މުގާބޭ އައި ގޮތް އިނގޭތޯ. ޒިމްބާބްވޭގެ މުގާބޭއަކީ ވެސް ހަމަ އެ ގައުމުގެ ރައްޔިތުންގެ ރުހުމާ ލޯތްބާއެކު އައި މީހެކޭ. އައިސް ހަމަ ޑިކްޓޭޓަރަކަށް ބަދަލުވި މީހެއް އިނގޭތޯ. މީ ފެންނަ މަންޒަރަކީ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ އެމްޑީޕީގެ ބަޔަކު މިހާރު އެބަ ދަތުރުކޮށްފަ ދޭ ސުޕްރީމް ކޯޓާ ދިމާލަށް އިނގޭތޯ. ސުޕްރީމް ކޯޓުގަ މިވަގުތު ތިއްބެވީ ހަމައެކަނި ސުޕްރީމް ކޯޓު ބެލެހެއްޓުމަށްޓަކާ އެތަނުގެ ގާޑުން އެކަނި މިހާރު އެތާ ތިބީ އިނގޭތޯ. މިހާރު އެމްޑީޕީގެ ބައިގަނޑު މި ދަނީ ސުޕްރީމް ކޯޓަށް ވަދެގަންނަން. އަޅުގަނޑަށް ޔަގީން ސުޕްރީމް ކޯޓަށް ވަދެގަނެ އެތަން ހަމަ ތަޅާ ސުންނާފަތި ކޮށްލަން މި ދަނީ. މިގަޑީގަ އަޅުގަނޑު ދިވެހި ފުލުހުންނަށާ ދިވެހި ސިފައިންނަށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ތިޔަބޭފުޅުންގެ ކުރައްވާފައިވާ ގާނޫނީ ހުވާ މަތިން ތިޔަބޭފުޅުން ހަނދުމަފުޅު ކުރައްވާށޭ. އެ ހުވަޔަކީ ﷲ ގަންދީ ކުރައްވާފައި ހުވަޔެކޭ. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ ހިމާޔަތް ކުރުމަށާ އިނގޭތޯ، މި ގައުމު ބެލެހެއްޓުމަށް ކުރައްވާފައި ހުވަޔެކޭ. އެހެންވީމަ ހުވާ މަތީގަ ތިއްބަވައިގެން ސުޕްރީމް ކޯޓު ސަލާމަތް ކުރައްވާށޭ، މި ގައުމު ސަލާމަތް ކުރެއްވުމަށް ތެދުވެވަޑައިގަންނަވާށޭ ދިވެހި ސިފައިންނާ ދިވެހި ފުލުހުން. އާދެ، ކުރިންވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލިން ސުޕްރީމް ކޯޓުގެ ސެކިއުރިޓީ ބެލެހެއްޓުން ދިފާއީ ބާރުން ހުއްޓާލިކަމުގެ ޚަބަރާ. އަދި މިކަންތައްތަކާ ގުޅޭ ގޮތުން ޚިޔާލުފުޅު ހޯދާލުމަށްޓަކާ މިހާރު އަޅުގަނޑު މި ގުޅާލަނީ ޤައުމީ ޕާޓީގެ ނާއިބު ރައީސް ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޖަމީލް، އަޅުގަނޑުމެންނަށް މިރޭ މި މައުލޫމާތު ލިބުނީ ސުޕްރީމް ކޯޓުގެ ސެކިއުރިޓީ ބެލެހެއްޓުން ދިފާއީ ބާރުން ހުއްޓާލިކަމުގެ ޚަބަރު. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން މި ޚަބަރު ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން ވަނީ ދިޓީވީއަށް ކަށަވަރުކޮށްދެއްވާފަ. ސުޕްރީމް ކޯޓުގެ ސެކިއުރިޓީ ބެލެހެއްޓުން ދިފާއީ ބާރުން ހުއްޓާލި ހުއްޓާލުން ކޮން ގޮތަކަށްތޯ ސިފަކުރައްވާނީ ޖަމީލް؟ އަޅުގަނޑު މި މުޅި ހާދިސާ ސިފަކުރަނީ މި ދިވެހިރާއްޖޭގެ މިހާރު މިއޮތް އަމަން އާއްމު މި ދޫކޮށްލި ފަދަ އަމަލެއްގެ ގޮތުގަ އަޅުގަނޑަށް އެކަން ސިފަކުރެވެނީ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ރައްޔިތުންގެ ތެރޭގަ މި ސުލްހަ މަސަލަސްކަން ހިފެހެއްޓުމަށް ރައްޔިތުންގެ ތެރޭގަ އަމަން އާއްމު ބެލެހެއްޓުމުގެ އެންމެ އިސް މި މަޤާމެއް އަދާ ކުރާ ތަނަކީ އެތަނެއްގަ އޮންނަ ޝަރުއީ ނިޒާމް. އެހެންވެ ޝަރުއީ ނިޒާމަށް ދޭންޖެހޭ މި ހިމާޔަތާ ރައްކާތެރިކަން ނިގުޅައިގަތުމަކީ ހަގީގަތުގަ ޤައުމެއްގެ ސަލާމަތާ ރައްކާތެރިކަން ދޫކޮށްލުން ކަމަށް އަޅުގަނޑަށް ސިފަވަނީ. ގާނޫނީ ގޮތުން ދިފާއީ ބާރުގެ މައްޗަށް ކިހާވަރަކަށް ލާޒިމް ކުރޭތޯ ޖަމީލް ސުޕްރީމް ކޯޓުގެ ސެކިއުރިޓީ ބެލެހެއްޓުން؟ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުންނާ ބެހޭ ޤާނޫނުގަ ވަރަށް ސާފުކޮށް އެބަ ބަޔާންކުރޭ، މަތީ ކޯޓުތަކުގެ ފަނޑިޔާރުންގެ ހިމާޔަތާ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަކީ އެއީ މި ސިފައިން އަދާ ކުރައްވަން ޖެހޭ ޒިންމާއެއް ކަމަށް. އަދި އޭގެ ބޭރުން ވެސް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީގެ ދަށުން މި ވަރަށް ފުރިހަމަކަމާ އެކީގަ އެބަ ރައްކާތެރިކަން ފޯރުކޮށްދޭ ރާއްޖޭގެ ޝަރުއީ ހުރިހާ ކޯޓުތަކުގެ ފަނޑިޔާރުންގެ ރައްކާތެރިކަމާ އެ ކޯޓުތަކުގެ ރައްކާތެރިކަން. އެހެންވީމަ އެއީއަކީ މި ސުވާލެއް އުފެދޭ ކަމެއް ނޫން. އެ ޤާނޫނީ އިމުގެ ތެރޭގަ، ޤާނޫނީ މި ޒިންމާގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ރާއްޖޭގެ މި ސިފައިންގެ ވާޖިބަކީ ނުވަތަ ރާއްޖޭގެ ސަލާމަތީ ކަންތައްތައް ބަލަހައްޓާ ފަރާތްތަކުގެ އެންމެ އިސް ވާޖިބުތަކުގެ ތެރޭގަ މި ހިމެނެނީ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖޭގެ މި ޤައުމީ ސިޔާދަތާ ރައްކާތެރިކަން ބެލެހެއްޓުން، ރާއްޖޭގެ ރައްޔިތުންނަށް އަމަން އާއްމު ފޯރުކޮށްދިނުން، އަދި ރާއްޖޭގެ ހެދިފަ ހުރި މި މުއައްސަސާތަކުގެ ހިމާޔަތްތެރިކަން ފޯރުކޮށްދިނުން. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް މުއައްސަސާއަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖޭގެ ޝަރުއީ ނިޒާމް. އަދި އެ ނިޒާމް ބަލަހައްޓަންވާ ގޮތް ކޯޓުތަކާ ބެހޭ ޤާނޫނުގަ ތަރުތީބުކޮށް ވަރަށް ސާފުކޮށް ކަނޑައަޅާފަ ވަނީ. އެހެންވީމަ އެއީ އެ ބޭފުޅުންގެ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޤާނޫނީ އަދި ދުސްތޫރީ ޒިންމާއެއް ވަރަށް ސާފުކޮށް އެނގެން އޮތް. ދިފާއީ ބާރުން ސުޕްރީމް ކޯޓުގެ ސެކިއުރިޓީ ނުބަލަހައްޓާނަމަ، ފަނޑިޔާރުންނަށް އޮންނަ ހިމާޔަތާ ރައްކާތެރިކަން ކިހާވަރަކަށް ހަނިވެގެން ނުވަތަ ގެއްލިގެން ދާނެތޯ ޖަމީލް؟ އަޅުގަނޑުމެންނަށް މިއަދު މިހާރު މި އަމަލުތަކުން އިނގޭތޯ ތި ސުވާލުގެ ޖަވާބަކީ ހަގީގަތުގަ މިހާރު މި ޖިނާއީ ކޯޓުގެ އިސް ގާޒީ ރަހީނުކޮށްގެންނާ ދެން އަދި މިއަދާ ހަމައަށް ކޯޓުތަކަށް މި އަމާޒުކޮށްގެން ފަނޑިޔާރުންނާ ޝަރުއީ ގެތަކާ ބެހޭގޮތުން މި ސަރުކާރާ ސަރުކާރަށް ނިސްބަތްވާ ޕާޓީން ދައްކަމުން ގެންދާ ވާހަކަތަކަށް ބަލާއިރު، އަޅުގަނޑުމެން މިހާރު އެއްކަމެއް ސާބިތުވެއްޖެ. މިހާރު މި އުޅެނީއަކީ އެއްވެސް ހާލެއްގަ ޝަރުއީ ގެތަކާ ޝަރުއީ ފަނޑިޔާރުންގެ މައްސަލައެއް އޮވެގެން ހިނގާ ކަމެއް ނޫންކަން އެމްޑީޕީއާ ސަރުކާރު މި ހިންގާ ކަމަކީ. އެއަށްވުރެ ބޮޑަށް ހަގީގަތުގަ ސަރުކާރުގެ މިހާރުގެ މި އަމަލުތަކުންނާ އަދި މިހާރު މިއަދު މި އަޅުގަނޑުމެންނަށް އިވިގެން މި ދިޔަ ޚަބަރުތަކަށް ބަލާއިރު އެބަ ސާބިތުވޭ މި އަމަލަކީ މިހާރު މި ކުރައްވަން އުޅުއްވާ މަސައްކަތަކީ ހަގީގަތުގަ ރާއްޖޭގެ ޝަރުއީ ގެތަކަށް މި ސަރުކާރު ބޭނުންވާ ގޮތަކަށް ނުވަތަ ސަރުކާރު ހިންގާ ޕާޓީ ބޭނުންވާ ގޮތަށް އެތަންތަން އަތުރާލުމަށްޓަކާ ނޫނިއްޔާ އެތަންތަނަށް ނުފޫޒު ފޯރުވުމަށްޓަކާ ކުރަމުން ގެންދާ މަސައްކަތެއް. އެގޮތުން މިހާރު މަތީ ކޯޓުތަކުގެ މި ފަނޑިޔާރުންގެ އަދަދާ އެހެނިހެން ކަންތައްތަކާ ބެހޭގޮތުން އެއޮތީ ރައްޔިތުންގެ މަޖިލީހަށް ވެސް އިސްލާހަތަކެއް ހުށަހަޅާފަ. މިހާރު ވަރަށް ސާފުކޮށް ފެނިގެން މިދަނީ މިއަކީ އެއްގޮތަކަށް ވެސް ވަކި ފަނޑިޔާރެއްގެ ސުލޫކީ ނޫނިއްޔާމު ފަނޑިޔާރު ގެތަކުން މައްސަލަތައް ނިންމާ ގޮތުގަ ޤާނޫނީ ގޮތުން ސުވާލު އުފެދޭ ފަދަ ކަމެއް އޮވެގެން ހިނގާ ކަމެއް ނޫންކަން. އަދި އެފަދަ ކަމެއް ހިނގި ކަމުގަ ވީނަސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހިނގަން ޖެހެނީ ޤާނޫނު ހިނގުމުގެ ތެރެއިން. އެހެންނަސް އެ ވާހަކައެއްގެ ވެސް މިއަދު އެއްވެސް ބުރަދަނެއް ނެތްކަން ސާބިތުވެގެން މިދަނީ. ކޯޓުގެ މި ސަލާމަތާ ރައްކާތެރިކަން ނިގުޅާގަނެ އަދި ހަމަ އެއާ އެކީގަ ފަނޑިޔާރު ގެތަކުގެ މަތީ ކޯޓުތަކުގެ ފަނޑިޔާރުން އައްޔަން ކުރުމަށްޓަކާ ހުށަހަޅާފައިވާ އިސްލާހަތަކުން އަޅުގަނޑުމެންނަށް ސާބިތުވެގެން މިހާރު މިދަނީ، ފެނިގެން މިދަނީ މި ހަގީގީ މަޤްޞަދަކީ ފަނޑިޔާރު ގެތަކަށް ހަމަ މި ކަނޑައެޅިގެން ނުފޫޒު ފޯރުވާ ރާއްޖޭގެ ފަނޑިޔާރު ގެތަކެއް ވަކި ބައެއްގެ ނުފޫޒު ދަށަށް ގެންދިއުން. ޖަމީލް، މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ މިއަދު ލީކުވެގެން ދިޔަ ރައީސް ނަޝީދުގެ އޯޑިއޯއެއްގަ ވިދާޅުވި ކަމަށްވޭ، ފުލުހުންގެ ކިބައިން އެދިވަޑައިގެންނެވި ކަމަށްވޭ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ބައުންޑްރީއެއް ފުލުހުން ކުރަހާ ދިނުމަށް. އިނގޭތޯ ހަމައެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން މާލޭގެ މި ކުރިއަށްދާ ސިލްސިލާ މުޒާހަރާތައް ކުރިއަށް ދިޔަ ގޮތަށް ބަލާއިރު ފުރަތަމަ އެމްއެމްއޭ ސަރަހައްދުގެ މުޒާހަރާތައް ސުލްހަ މަސަލަސްކަމާއެކީ ކުރިއަށް ދަނިކޮށް އެ ސަރަހައްދުން މުޒާހަރާގެ ބައިވެރިން ފައްސާލެވުނު. ހަމައެކީ އޭގެ ފަހުން ޗާންދަނީ މަގާ އޯކިޑް މަގު ގުޅުނު ކަންމަތީގަ މުޒާހަރާތައް ކުރިއަށް ދަނިކޮށް ފުލުހުން އިލްތިމާސް ކުރެއްވީ މީހުން ނޫޅޭ ސަރަހައްދެއްގަ މުޒާހަރާ ކުރުމަށް. އޭގެ ފަހުން މުޒާހަރާ ކުރިއަށް މިދިޔައީ ބީޗް ސަރަހައްދުގަ، ހެދިގޮނޑުދޮށް ސަރަހައްދުގަ. އެ ހިސާބުގަ މުޒާހަރާ ކުރިއަށް ދަނިކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ހަތިޔާރު އެޅި ބަޔަކު ނުވަތަ މުޒާހަރާއަށް ހުރަސްއެޅުމަށް މަސައްކަތްކުރި ބަޔަކު އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވި މަންޒަރު. ހަމަ މިރޭ އަޅުގަނޑުމެންނަށް ދާދި ދެންމެ ފެނިގެންދިޔަ މަންޒަރެއް އަޅުގަނޑު ޖަމީލާ ހިއްސާ ކޮށްލާނަން. ދިޓީވީން މުޒާހަރާ ލައިވް ކުރުމަށްޓަކާ ބޭނުންކުރި ވީޑިއޯ ކޭބަލްއެއް ބަޔަކު ވަނީ ބުރިކޮށްލާފަ. ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ގަދަ ބާރުން ހަނިކުރުމަށްތޯ މަސައްކަތް މި ކުރެވެނީ ޖަމީލް؟ މި އަޅުގަނޑުމެންނަށް މިހާރު ސަރުކާރުން ހިންގަމުން ގެންދާ، މިއަދާ ހަމައަށް ހިންގަމުން ގެންދާ އަމަލުތަކަށް ބަލާއިރުގަ ކަނޑައެޅިގެން އެގޮތަށް ފެންނަން އެބަ ހުރި. އެހެން ނޫންތޯ؟ އެއީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޚިޔާލު ފާޅުކުރުން މިނިވަންކަމަކީ އަޅުގަނޑުމެން ހަމަ މި ތަޢުލީމާ، ޞިއްޙީ ނިޒާމާ، ދިރިހުރުމުގެ ޙައްޤާ، ކެއިން ބުއިމާ، ނަރުދަމާޔާ، ސާފު ފެނުގެ ޙައްޤު އޮންނަ ފަދައިން ޤާނޫނު އަސާސީގެ އަސާސީ ޙައްޤެއްގެ ގޮތުގަ ކަށަވަރު ކޮށްދީފައިވާ ޙައްޤެއް. ޤާނޫނު އަސާސީގެ 27 ވަނަ މާއްދާއިން އަދި 28 ވަނަ މާއްދާއިން ނޫސް މީޑިއާގެ މިނިވަންކަން ވެސް އޮތީ ކަށަވަރު ކޮށްދީފަ. އެއީ އިސްލާމީ ޝަރީޢަތާ އިސްލާމީ ޝަރީޢަތުގެ އަސްލަކާ ޚިލާފު ނުވާ ގޮތެއްގެ މަތިން އެކަންތައްތައް ކުރުމަކީ އެއީ ޤާނޫނީ ގޮތުން ޖަވާޒު ލިބޭ އަދި އަޅުގަނޑުމެންނަށް އެކަމުގެ ޔަޤީން ކަށަވަރުކަން ލިބިދީފައިވާ ކަމެއް. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑު މި ތި ސުވާލުގެ އިތުރު މި ހަމަ މުހިއްމު ރުކުނެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެއީ މިއަދު މި ރާއްޖޭގެ ރައްޔިތުންނާ މި ކުރިމަތި ވެގެން މި އުޅޭ ހުރިހާ މައްސަލައެއް ނުވަތަ ކުރިމަތި ވެފަ މިވާ ހާދިސާ، ކުރިމަތި ވަމުން މި އަންނަ ކަންތައްތަކަކީ ހަޤީޤަތުގަ އަންނަން ޖެހޭ ކަމެއް ނޫން. އެއްވެސް މި ސަބަބެއް ނެތް، އެއްވެސް ކަހަލަ ޙުއްޖަތެއް ނެތް، އެއްވެސް ކަހަލަ މި އޭގެ މި އެ ހިސާބަކަށް ދަތުރު ކުރަން ޖެހޭ މި ހަޤީޤަތްތަކެއް އޮތް ކަމެއް ނޫން. މިއަދު ކުއްލިއަކަށް ރައްޔިތުންނާ ހަމައަށް މިއަދު މި ކުރިމަތި ކޮށްގެން މި އުޅެނީ ސަރުކާރުން އަދި މި ރައީސުލްޖުމްހޫރިއްޔާ މަޤާމުގަ ހުންނެވި އެ ބޭފުޅަކު ކަމުގަ ވީނަސް. އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮން ކަމެއް އޮވެގެންތޯ މިސާލަކަށް ތި ވިދާޅުވާ ހިސާބަށް އަޅުގަނޑުމެން މިއަދު ދާން ޖެހިގެން މި އުޅެނީ. ދެން އަޅުގަނޑުމެން ވަރަށް ސާފުކޮށް އޮމާންކޮށް އަޅުގަނޑުމެންނަށް ދުސްތޫރެއް ލިބުނު، ވަރަށް އޮމާންކަމާ އެކީގަ 2008ގަ އަޅުގަނޑުމެންގެ ކުރީގަ އޮތް ވެރިކަން ބަދަލުވެގެން ދިޔައީ. އާ ބޭފުޅަކު ވެރިކަމާ ހަވާލުވީ. ވަރަށް ފުރިހަމަ، ވަރަށް ބޭރުގެ އެހީތަކާ އެކީގަ ލިބިގެން ޤާނޫނު އަސާސީއަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ރައްޔިތުން ބައިވެރިކޮށްގެން އަޅުގަނޑުމެން ޚިޔާލު ހޯދައިގެން ރާއްޖޭގަ އޮންނަންވާނެ ވެރިކަމުގެ ނިޒާމެއް ކަނޑައަޅާ މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނާ ހަމައަށް އައީ ވަރަށް އޮމާންކޮށް. އަދި އެއަށް ފަހުގަ ވެރިކަމުގެ ނިޒާމު ހަމަ ވަރަށް ގިނަ ދުވަސް ވަންދެން ވެރިކަން ކުރެއްވި ބޭފުޅަކު ވެރިކަން ދޫކޮށްފަ ވަޑައިގަތީ ސުލްހަވެރިކަމާ އެކީ. މިފަދަ އެއްވެސް ކަހަލަ ހައިޖާނެއް ދެކޮޅުވެރިކަމެއް ހައްދަވާފަކައެއް ނޫން. އެހެންވީމަ، ކޮންކަމެއް މެދުވެރިވެގެން ހެއްޔޭ މިހާ މި އޮމާންކަމާ އެކީގަ ބަދަލުވެގެން ދިޔަ ނިޒާމެއް ލޮޅުން އަރުވާލާ އެއްވެސް ކަހަލަ ސަބަބެއް ނެތި މުޅި ޤައުމުގެ ހައިޖާނު އުފައްދާ ސުލްހަ މަސަލަސްކަން ނަގާލާ ރައްޔިތުންނަށް ވަރަށް ފުރިހަމަ ގޮތެއްގަ ޤާނޫނު އަސާސީން ކަށަވަރު ކޮށްދީފަ ހުރި ހައްގުތަކަށް އަޅުގަނޑުމެން މި އެކި ގޮތްގޮތަށް ހުރަސްއަޅާ މި އުޅެނީ. އަޅުގަނޑަކަށް މީގެ ހަމަ މިދެންނެވި އަޅުގަނޑުމެން ހަމަ އެކަނި ވިސްނެނީ އެންމެ ކަމެއް އަޅުގަނޑަށް އެއީ ސަރުކާރުގެ ހަގީގަތުގަ އަޅުގަނޑުމެން ހަމަ ފެށުނީއްސުރެން ދެއްކިން މީ ނާޤާބިލު ބައެކޭ، ކަމަށް އެކަށީގެންވާ ބައެއް ނޫނޭ، އަތުވެއްޖިއްޔާ މިހެން ވާނެ. ދެން އެހެންނަމަވެސް މިދެންނެވިހެން އޭރުގަ މި ވެރިކަން އައުމަށްޓަކާ، ވެރިކަން މި އައުމުގެ މަންޒިލްގަ ވަރަށް ގިނަ ބަޔަކަށް ވައުދުތަކެއް ވި. އޭގެ ތެރޭގަ ވަތަން އެދޭ ގޮތޭ ގިނަ ބަޔަކު ބައިވެރިވެގެން މިކަން ރަނގަޅު ކުރެވިދާނެ ވިދާޅުވެގެން ހަގީގަތުގަ ގިނަ ބައެއްގެ އިތުބާރުވެސް ހޯއްދަވާ. އެ ހުރިހާ އެންމެން ވެސް އެއްފަރާތް ކޮށްލީ. އެވެސް ބޭނުމެއް ނުވި ބައެއްގެ މަޝްވަރާއާ މި ރައުޔުތަކެއްގެ މަތިން ހިނގާކަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު ހަގީގަތުގަ އަޅުގަނޑުގެ ހަމަ ތި ސުވާލުގެ ޖަވާބަކީ، އެއްކަމަކަށް ޖަވާބަކީ މިއަދު ފެނިގެން މި އުޅޭ ކަމަކީ ހަމަ ހަގީ